폐암, 기침 하나로 시작됩니다. 70대 남성은 몇 달째 마른 기침이 계속됐습니다. 감기가 오래가네 하고 대수롭지 않게 넘겼습니다. 요즘 기침할 때 피가 조금 묻어나오는데 괜찮겠지? 아니야, 그건 폐암의 초기 신호일 수 있어. 절대 그냥 넘기면 안 돼. 결국 그는 병원에 갔고 이미 폐암 3기 진단을 받았습니다. 폐암은 초기에 특별한 증상이 거의 없습니다. 하지만 마른 기침, 가래에 피 섞임, 이유 없는 체중 감소 같은 신호를 무시하면 치명적인 결과로 이어집니다. 특히 흡연자와 60대 이후라면 더욱 위험합니다. 꿀팁 하나, 꿀팁 전 구독과 좋아요를 눌러주세요. 흡연자는 반드시 저설량 CT 검진을 정기적으로 받으세요. 폐암은 조기에 발견하면 90% 가까이 완치가 가능하지만 늦으면 치료율이 급격히 떨어집니다. 또 당연하지만 금연이 가장 강력한 예방법이며 채소과일 위주의 식단과 규칙적인 운동은 폐 건강을 지켜줍니다. 폐암은 기침 하나로 시작해 목숨을 앗아갑니다. 여러분의 사랑하는 사람을 살리려면 구독과 좋아요 눌러주세요. 채널명을 까먹으실 수 있잖아요.